สวัสดีครับท่านผู้ชมที่เคารพครับ 16 มิถุนายน 2568 เวลา 17 นาฬิกา 50 นาที อีก 10 นาทีสิ 6 โมงแลงแล้ว ครับ เกือบสิค่ำแล้วครับพี่น้อง บรรยากาศเย็นสบายๆ พาพี่น้องมายามไฮ่ยามนาอีกรอบหนึ่งครับนะ ครั้งที่แล้วคลิปล่าสุดพาพี่น้องมาเบิ่งสภาพไฮ่นาที่ฝนตกอย่างต่อเนื่องนะครับ ของวันที่ 12 ของวันที่ 11 12 เฮ็ดให้ไฮ่นามีน้ำเจิ่งนองพอสมควรนะครับ เกรงว่าย้านว่าข้าวสิตาย ข้าวสิจมน้ำตาย ก็เลยมื้อนี้ก็ค่ำมาแลงมา ก็เลยแวบมาเบิ่งนาอีกรอบหนึ่งครับพี่น้องครับ มาแล้ว เป็นไปตามที่คาดไว้อยู่ครับพี่น้องที่เคารพครับ เนื่องจากฝนบ่ตกมาซ้ำอีกครับ เนื่องจากฝนบ่ตกมาซ้ำอีก ก็เลยเฮ็ดให้น้ำที่ขังอยู่ตามแปลงนานั้นตอนนี้เหือดหายไปแล้วครับพี่น้อง เหือดหายไปเกือบเบิดแล้ว บ่เกือบเบิด คือไปเบิดแล้วครับ ตอนนี้บ่มีน้ำแม้แต่หยดเดียวครับพี่น้อง ไม่มีน้ำแม้แต่หยดเดียวขังอยู่ในแปลงนานะครับ หรือแม้แต่คลองไส้ไก่ที่มื้อนั้นเกือบล้นตะฝั่งครับ คลองไส้ไก่เกือบล้นตะฝั่ง ที่เพิ่นเปล่ง เพิ่นเปล่งน้ำ อย่าสิว่าเปล่ง บางคนแซวผมว่าอย่าว่าเปล่งเด้อ เปล่ง เปล่งนะ เพิ่นเปล่งน้ำหรือเพิ่นระบายน้ำ ระบายน้ำมาจากนาด้านบน แล้วก็ไหลมาตามนี่แหละครับ ไหลมาตามคลองไส้ไก่ข้างนาของผมนี่นะครับ คลองไส้ไก่มื้อนั้นเนี่ยเต็มปลอเปลียเลยครับนี่นะ เกือบสิล้นฝั่งพุ้นเด้นะครับ ตอนนี้ไม่มีน้ำแม้แต่หยดเดียวครับพี่น้อง บ่มีน้ำแม้แต่หยดเดียว แห้งไปเบิดแล้ว ก็คือจั่งผมเว้าไว้งวดที่แล้วนะครับ ว่าเนื่องจากว่าสระน้ำของผมเนี่ย น้ำยังบ่ทันได้เต็มอยู่ครับพี่น้อง น้ำยังบ่ทันได้เต็มอยู่ ในเมื่อน้ำบ่ทันเต็มนี่ มีแล้วก็ซ้ำบ่หนำ ดินมันก็ทันได้อยู่น้ำอยู่เนาะ มันตกมาเร่ง ตกมาดู ตกมาเร่งจั่งซี้ น้ำก็เลยขัง แต่พอฝนทิ้งช่วง ฝนบ่ตกมาซ้ำอีก ก็เลยเฮ็ดให้น้ำมันเหือดมันหายไป มันซึมลงไปใต้ดิน แล้วก็ส่วนหนึ่งก็จะซึมลงไปในบ่อในสระของผมนั่นแหละครับนะ แปลงนี้ก็มื้อนั้นก็น้ำหลายครับ น้ำหลายไปเคิ่งแปลงนาพุ้นเด้ เคิ่งไฮ่นาพุ้นเด้นะครับ เห็นแล้วก็มื้อนั้นก็น่าตกใจอยู่นะครับ ถ้าฝนตกมาซ้ำอีกก็ โอ้ น่าเป็นห่วงหลายอยู่นะครับ มาถึง ณ ตอนนี้ก็โล่งใจแล้วครับพี่น้อง เอา สบายใจแล้วครับพี่น้อง บัดนี้ มื้อนี้ก็พาพี่น้องมายามไฮ่ยามนาเพียงส่ำนี้เนาะพี่น้องเนาะ เอา ขอให้พี่น้องอยู่ดีกินแซ่บ อยู่แจบกินนัว สู่คู่สู่คนครับ สบายดีครับ สวัสดีครับ